హాయ్ ఫ్రెండ్స్, నేను డింపుల్ని. ఈరోజైతే మరో రెసిపీతో వచ్చేసాను. ఈరోజు సండే స్పెషల్గా మా ఇంట్లో చికెన్ చేసాం ఫ్రెండ్స్. చికెన్ మెందుకూర. ముందుగా మనం ఒక బౌల్ తీసుకొని అందులో 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, 2 టేబుల్ స్పూన్ అయితే ఆయిల్ వేసుకున్నాను. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత మనం మెంతికూర అనేది వేసుకోవాలి ఫ్రెండ్స్. మెంతికూర కొంచెం కొద్దిగా ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. మనం చూస్తున్నారు కదా, కొద్దిగా ఫ్రై అయిన తర్వాత మనం సన్నగా తరుక్కున్న ఉల్లిపాయలు పచ్చిమిర్చి వేసేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, మొత్తం వేసేసుకొని కలుపుకోవాలి ఫ్రెండ్స్. తర్వాత మనం ఒక 2 టేబుల్ స్పూన్ అల్లం వెల్లిపాయ పేస్ట్ వేసుకోవాలి ఫ్రెండ్స్. బాగా పచ్చివాసన పోయేంత వరకు కలుపుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా ఫ్రెండ్స్, పచ్చివాసన పోయేంత వరకు మనం కలుపుకోవాలి. కొద్దిగా పసుపు వేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, బాగా మిక్స్ చేసుకోవాలి ఫ్రెండ్స్. మిశ్రమం అంతా కలిసేలాగా. నాకు పసుపు సరిపోయినట్టు అనిపించలేదు ఫ్రెండ్స్, అందుకే కొంచెం ఎక్కువ వేసుకుంటున్నాను. ఇప్పుడైతే మనం ఉప్పు కారం వేసి మ్యారినేట్ చేసుకున్న చికెన్ వేసుకోవాలి ఫ్రెండ్స్. వేసేసుకొని బాగా కలుపుకోవాలి ఫ్రెండ్స్. మనమైతే చూస్తున్నారు కదా, మొత్తం కలిసేలాగా కలుపుకోవాలి. ఇప్పుడైతే మనం ఒక 10 మినిట్స్ మూత పెట్టుకుంటే చూస్తున్నారు కదా ఫ్రెండ్స్, ఎలా వచ్చిందో పులుసు అయితే. చూస్తున్నారు కదా, టేస్ట్ అయితే చాలా బాగుంటుంది ఫ్రెండ్స్. చూడండి, పీసెస్ అయితే ఎంత బాగా ఉడికాయో. ఇప్పుడు మనం ఇందాకలా లవంగా, యాలకులు, గసగసాలు, అనాస పువ్వు ఇవన్నీ వేసి మిక్సీ పట్టుకోవాలి ఫ్రెండ్స్. కొద్దిగా కొబ్బరి వేసుకొని అది మొత్తం మనం ఇందులోకి వేసేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, వేసి మరొకసారి మనం కలిపి పెట్టుకోవాలి ఫ్రెండ్స్. ఇంకొక 2 మినిట్స్ మనం అలా వదిలేసి మనం ధనియాల పొడి అయితే వేసుకోవాలి ఫ్రెండ్స్, ఒక టేబుల్ స్పూన్. చూస్తున్నారు కదా, మళ్ళీ దాన్ని మొత్తం కలిపేసుకోవాలి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, 2 మినిట్స్ ఉంచితే మన కూర అయిపోతుంది. ఆయిల్ అలా పైకి తేలాక మనమైతే కొత్తిమీర వేసేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, కొత్తిమీర వేసేసుకొని మనం కలుపుకోవాలి. ఓకే ఫ్రెండ్స్, బాయ్. మీకు నచ్చినట్లయితే లైక్, షేర్,